សូមជូននេតិមរតកវប្បធម៌ខ្មែរលើកស្ទួយសិល្បៈវប្បធម៌ខ្មែរឲ្យបានរុងរឿងខាងផ្កាចូលរួមគាំទ្រការផលិតនេតិនេះដោយលោកស្រីវិជ្ជបណ្ឌិតសៀសោភ័ណ្ឌខ្ញុំបកករណាខ្ញុំបាទប៉ែនពូលីននៃវិទ្យុផ្កាឈូកសូមថ្វាយបង្គំព្រះថេរានុថេរៈគ្រប់ព្រះអង្គជាទីគោរពសក្ការៈដ៏ខ្ពង់ខ្ពស់សូមគោរពឯកឧត្តមលោកជំទាវលោកលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានទស្សនានិងស្ដាប់នៃការផ្សាយរបស់វិទ្យុផ្កាឈូក FM 105 MHz ពីរាជធានីភ្នំពេញនិងវិទ្យុ FM 91.25 MHz ឯខេត្តបាត់ដំបងទាំងអស់ជាទីគោរពនិងជាទីមេត្រីបាទសូមស្វាគមន៍មកកាន់នាទីមរតកវប្បធម៌ខ្មែរដែលនាទីយើងតែងតែផ្សាយផ្ទាល់ជូនប្រិយមិត្តបានទស្សនានិងស្ដាប់នៅរៀងរាល់ថ្ងៃពុធចាប់ពីវេលាម៉ោង10ដល់ម៉ោង11ព្រឹកពីភូមិគ្រឹះអប់រំចិត្តផ្កាឈូកនាទីមរតកវប្បធម៌ខ្មែរត្រូវបានបង្កើតឡើងដើម្បីជួយលើកស្ទួយវិស័យសិល្បៈវប្បធម៌ខ្មែរឲ្យបានរុងរឿងថ្កើងថ្កានបាទយើងឃើញថាពីមួយថ្ងៃទៅមួយថ្ងៃនាទីយើងគឺតែងតែបានសម្រិតសម្រាំងលើកយកនៅប្រធានបទល្អៗដែលនិយាយពាក់ព័ន្ធទៅនឹងផ្នែកជំនឿទំនៀមទម្លាប់ប្រពៃណីសាសនាអក្សរសាស្ត្រភាសាអក្សរសិល្ប៍របាំចម្រៀងតន្ត្រីពិសេសផ្នែកសំខាន់ៗមួយចំនួនទៀតនៃព្រះពុទ្ធសាសនាមកផ្សាយជូនប្រិមិត្តជាបន្តអត់មានដាច់បាទទោះយ៉ាងនៅក្នុងថ្ងៃនេះក៏មិនខុសពីសពមួយដងដែរយើងបានលើកយកនៅប្រធានបទសិលវគ្គទី3យកមកពិភាក្សាជាបន្តទៀតដែលមានការចូលរួមពីសំណាក់លោកសាស្ត្រាចារ្យចំនួន2រូបទី1គឺលោកសាស្ត្រាចារ្យនួនថោងទី2គឺលោកសាស្ត្រាចារ្យយ៉ានហ៊ានក៏ប៉ុន្តែមុននឹងឈានចូលដល់កិច្ចពិភាក្សាក្នុងវគ្គទី3នាថ្ងៃនេះដែរខ្ញុំបកករណាខ្ញុំបាទក៏សូមលើកឡើងនៅការរំលឹកឡើងវិញពីសំណាក់លោកសាស្ត្រាចារ្យទាំង2នាពេលបន្តិចទៀតជាបឋមខ្ញុំបកករណាខ្ញុំបាទក៏សូមអនុញ្ញាតគោរពនិងសូមជម្រាបសួរលោកសាស្ត្រាចារ្យទាំង2នាពេលនេះតតែម្ដងសូមគោរពជំរាបសួរលោកសាស្ត្រាចារ្យបាទបាទសូមបាទសូមគោរពជំរាបសួរលោកសាស្ត្រាចារ្យបាទបាទសូមជម្រាបសួរលោកប៉ូលីបាទបាទអរគុណលោកសាស្ត្រាចារ្យអញ្ចឹងយើងឃើញថានាទីយើងគឺតែងតែបានលើកយកនៅប្រធានបទសិលនេះបាទជារៀងរាល់សប្តាហ៍តែម្ដងនៅរៀងរាល់ថ្ងៃពុធដោយដែលខ្ញុំបាទបានជម្រាបជូនពីខាងដើមអញ្ចឹងហើយប៉ះសិនបើប្រិមត្តរបស់យើងដែលកំពុងទស្សនាលោកមានការចាប់អារម្មណ៍និងចង់ចូលរួមនៅក្នុងនាទីយើងក៏អាចចូលរួមបានផងដែរតាមរយៈជាយោបល់ឬក៏ជាសំណួរជាសារផ្ទាល់នៅខាងក្រោមការផ្សាយផ្ទាល់របស់វិទ្យុការជួបរបស់យើងហើយជាបន្តនេះខ្ញុំករណីសូមជម្រាបសួរសុខទុក្ខបន្តិចទៅកាន់លោកសាស្ត្រាចារ្យនួនថោងនៅក្នុងឱកាសបុណ្យចូលឆ្នាំថ្មីប្រពៃណីជាតិខ្មែរយើងនេះយើងឃើញថាយើងអត់បានប្រារព្ធអីធំដុំទេប៉ុន្តែចំពោះលោកសាស្ត្រាចារ្យវិញតើយ៉ាងណាដែរចំពោះសុខភាពហើយនឹងការងារកិច្ចការបុណ្យទានអីក្នុងរដូវនេះបាទបាទបាទសូមខ្ញុំណាសូមក្រាបថ្វាយបង្គំព្រះធរានុធរៈគ្រប់ព្រះអង្គជាទីគោរពសក្ការៈសូមជម្រាបសួរបងប្អូនអ្នកស្ដាប់វិទ្យុកាឈូទាំងអស់ជាទីរាប់អានហើយសូមជម្រាបសួរលោកពលីនផងដែរបាទបាទក្នុងរដូវចូលឆ្នាំនេះគឺថ្មីបាទយើងមិនបានឈប់សម្រាកមែនប៉ុន្តែនៅពេលដែលយើងចេញពីធ្វើការងារទៅយើងអាចអុជទៀនធូបខ្ញុំចំពោះខ្ញុំទៅដល់កន្លែងវិញដុតទៀនដុតធូបហើយពបួលកូនចៅថ្វាយបង្គំព្រះខ្លីដោយសង្ខេបបាទហើយក៏ធ្វើសមាធិបន្តិចតួចទៅដើម្បីជាការប្រពៃជាហេតុនៃការប្រពៃកម្មវិធីបន់ជួយឆ្នាំប្រពៃជាតិរបស់យើងបានបាទអរគុណចា៎សូមអរគុណលោកសាស្ត្រាចារ្យមុនថោងឥឡូវយើងសូមងាកមកកាន់លោកសាស្ត្រាចារ្យយ៉ានហ៊ានវិញម្ដងនៅក្នុងរដូវកាលនេះបាទលោកថែសុខភាពយ៉ាងណាដែរបាទហើយក្នុងពេលបន់ទៀនហ្នឹងយ៉ាងណាដែរបាទបានចូលរួមអ្វីខ្លះបាទសូមអញ្ជើញបាទសូមអរគុណច្រើនលោកពូលិនបាទជាបឋមនេះខ្ញុំប្រកាសថាខ្ញុំបាទយ៉ានហ៊ានសូមក្រាបថ្វាយបង្គំចំពោះប្រគុណម្ចាស់គ្រប់ព្រះអង្គនិងសូមជម្រាបសួរប្រិយមិត្តវិជ្ជាជីវៈទាំងអស់ជាទីរាប់អានបាទ
สำหรับขยมบาสคือเมียนสกตทอมดาเต้ลูกปูเล่นในเจ้าลูกปูเล่นนี้อย่างมิได้บ้างบ้านสกสบายได้ลูกศาสตราจารย์นะบ้านบ้านบ้านในขนมระดับเจ้าชนะทำไมนี้คือมันเข้าไปลูกศาสตราจารย์นุ่นท้องก็โดยจีโปรเจปดบอสัตตูเตียงประเทศได้ตูใบยังปิธีเจ้าชนะทำไมมันบานเธอจีปิธีทงดงกระดอยกับปนแต่ไปจีปรอดต่างอ้อบานเรียบยอมสักการะบูชาจุปูติบดาชนามทำไมติดตามปภัยในเจียรบาอย่างไรบาทยังไงเวียอัศเสกในประมาณในบาทนางสมอกุลจันทร์บาทบาทสมอกุลลูกศาสตราจารย์ยานเฮียนหนึ่งลูกศาสตราจารย์นวลเท่าในบานจำนายเปรียบเลี้ยงโครงการโจร่วมในขนมไงนี่คือยังปีพิษาเตลือประเทศบัตเซแวตีใบจังพายจีปริมดกำปองเทศนาในสนามนั้นจังดันให้ทาตาไงนี่เยอะเหมือนต่อดอจำนวนนาทีในประเทศบัตเซอร์นี่จากดังที่ทาตามีอัตอมิกานั้นเป็นในอย่างนาให้เนตรูเซอร์นั้นเป็นตัวประมาณอย่างมันแต่ที่ลูกศาสตราจารย์แตงปีลูกนักบอสไรเอาซีจุ่มเรือไอ้เลยจีบมันต่อที่ขยมการนาชมัดผสมกรมเชิญลูกศาสตราจารย์นุนเท้าดับใบลูกรวมหลักลางเวงเอาเปรียบเนี่ยสดับหนึ่งเทศนาบ่อยเยอะไงลูกบานนักเคยลางเวงคลาสแต่ตรงแต่นังประเทศบัตเซอร์กาปีเยอะมีเพื่อทราบแบบที่ปีก็ลองเต๋อสมใจลูกศาสตราจารย์บ้านสมอกุลជាការពិតថ្ងៃនេះគឺជានីតិប្រធានបទតកតងពាក្យសិលហ្នឹងវគ្គទី3ប៉ុន្តែមុននឹងចូលវគ្គទី3ទូលមកគុំខ្ញុំកណាខ្ញុំសូមក្រុមជើញសូមនិមន្តនឹងក្រុមជើញលោកលោកស្រីជាយាមសិក្សាអំពីអ្វីដែលយើងបានរៀនសូត្រកាលពីវគ្គទី2រួចហើយក្នុងវគ្គទី2ចំពោះខ្ញុំបានរំលឹកខ្លះៗទាក់ទងនឹងពីសិលក្នុងភាពជាអ្នកដឹកនាំតើក្នុងភាពជាអ្នកដឹកនាំក្រុមហ៊ុនឬស្ថាប័នត្រូវមានកាតព្វកិច្ចនិងតួនាទីអ្វីខ្លះក្នុងភាពជាអ្នកដឹកនាំសិលអាចចែកចេញជា4គឺទី1ធម្មាធិបតីដែលយើងបានពិភាក្សារួចហើយហើយទី2គឺមានអធម្មកាទី3គឺធនានុបទាននិងទី4សាមណៈព្រាហ្មណៈបរិបច្ឆាអញ្ចឹងសូមក្រុមជើញលោកលោកស្រីទាំងអស់មេត្តាតាមដានស្ដាប់ដោយយកចិត្តទុកដាក់នៅកិច្ចពិភាក្សាអំពីសិលជាបន្តទៅទៀតបាទសូមអរគុណច្រើនបាទសូមអរគុណលោកសាស្ត្រាចារ្យនួនថោងដែលបានរំលឹកឡើងវិញខ្លះៗតាក់ទងនឹងខ្លឹមសារមួយចំនួនកាលពីពិភាក្សាក្នុងវគ្គទី2ឥឡូវក៏សូមគ្រប់អញ្ជើញលោកសាស្ត្រាចារ្យយ៉ាងហ៊ានលោករំលឹកឡើងអំពីចំណុចសំខាន់ៗរបស់លោកមួយចំនួនដែលបានលើកឡើងកាលពីវគ្គទី2កន្លងទៅរួមទាំងចំណាប់អារម្មណ៍នៃការចូលរួមនៅក្នុងវគ្គទី3នាថ្ងៃនេះតែម្ដងក៏សូមគ្រប់អញ្ជើញបាទសូមអរគុណច្រើនលោកប៉ូលិនបាទបាទកាលពីសប្ដាហ៍មុនដោយលោកសាស្ត្រាចារ្យនួនថោងបានបង្ហាញហើយអីសប្ដាហ៍នេះយើងចូលនៅក្នុងវគ្គទី3និយាយអំពីសិលដដែលបាទកាលពីសប្ដាហ៍មុនខ្ញុំបានលើកពីអានិសង5របស់អ្នកកាន់សិលតើអ្នកកាន់សិលមានអានិសងយ៉ាងម៉េចបាទខ្ញុំសូមសង្ខេបខ្លីៗដើម្បីជាការរំលឹកមេរៀនឡើងវិញបាទទី1គឺថាអ្នកដែលរក្សាសិលឲ្យបានខ្ជាប់ខ្ជួនហ្នឹងគឺនឹងមានទ្រព្យសម្បត្តិច្រើនណាដែលមានទ្រព្យសម្បត្តិច្រើនហ្នឹងព្រោះយើងមានសិលកាលណាយើងមានសិលគឺយើងអត់មានសេចក្តីប្រមាទទេបាទទី2តកតងនឹងអ្នកកាន់សិលដដែលហ្នឹងអានិសងទី2គឺមានន័យថាបុគ្គលហ្នឹងគឺមានកិត្តិស័ព្ទពីរោះល្អល្បីល្បាញឬក៏ជាបុគ្គលដែលមិនអាប់យុះទេអ្នកកាន់សិលអានិសងទី2បាទទី3អានិសងទី3គឺបុគ្គលអ្នករក្សាសិលកណាទូបីចូលទៅក្នុងកាន់ចូលទៅក្នុងចំណោមបរិស័ទណាក៏ដោយឬក៏ទីប្រជុំជនណាក៏ដោយគឺមនុស្សហ្នឹងគឺមិនចេះមិនចេះខ្លោបខ្លាចមិនចេះគេហៅថាអ៊ីនខ្មាស់នោះទេគឺថាជាមនុស្សក្លាហានជាមនុស្សអង់អាចណាជាមនុស្សមានទំនួលខុសត្រូវខ្ពស់បាទហ្នឹងហើយទី4គឺអានិសងទី4គឺតកតងថាពេលដែលទៀបធ្វើមរណកាលទៅគឺបុគ្គលហ្នឹងមិនវង្វេងទេបាទ
บาดมันเว้ยได้สายได้สาคือเมียนกุนทอนนึกนองคลุนเนี่ยจีเจ็ดประกอบได้กุนทอคือบุคคลนั้นมันบุ๋มเว้ยเนี่ยบาดได้บุ๋มเว้ยแต่บ้านคือได้สาเจ็ดนั่งไปสายมองบาดจมลอยตีพรำบันโตอัมพีสิกได้สลับเตอร์นั่นคือเนี่ยได้โบดิโบดอยเซลนะโบดิโบดอยเซลนั่นคือสลับเตอร์มันแต่การนึกนองอาบายพมมีนรูปแปรแต่สุรกายจิตดามเตบานังไงโดยเช่นนั้นอานิสงส์เซลมีนปรามจำนวนในเองสมปุตตบสัตถังอก็โดยกิปุนเกียนั่นคือดัชาเซลเกียขังดามโปรเซลจีอาติกลยานังเกียลมอขังดามเกียลมอในเมนิธาเกียผลโลกในสิกได้ลอขังดามบานสมอกุณจันบานบาทสมอกุณลูกศาสตราจารย์ยานเฮียนได้ลูกบาทสำหรับลางเว้นอัมพีคลำซาสำคัญสำคัญได้เมียนในขนมแวะตีปีกาบิสัปดามนพระเทรานุเทระครบพระองค์จิตติครบสการะไอกระดอมลูกจุ่มเตี้ยวลูกลูกสไลด์เดียนกัญญาได้กำปองตามดานเจสนากาบไซต์ตัวปีวิจุการชุกแต่งอาจิตติครบนันจิตติเมตรัยช่วงการนักชกบัตรก็สมอนุญาตกรุบนั่งเจริญลูกศาสตราจารย์นวลทองสกอลแต่การปริบัติบางยืนฟังได้ลูกศาสตราจารย์นุ่นเท้าลูกทวบบางบุรีจำนวนดับประมาณใบชั่งมีนสลบกลมนัดในไข่แต่แก้วนักบานบรรจบปัญญาบัตรภายในเจสนาวิจิตรในปฏิกะสกาวิจิตรลายกระสายนุเรศขนมแบบปฏิกะสกาวลูกศาสตราจารย์นุ่นเท้าเชื้อสายแบบลูกบานบรรจบปัญญาบัตรภายในเจสนาวิจิตรปุษสนาปีปฏิภูมิขนมชั่งปีปอนประมาณใบให้ลูกบานบรรจบขณะปัญญาบัตรจอดขั้วแบบภายในเจสนาวิจิตรปุษสนาระดับปีปฏิสไลลังกาขนมชั่งปีปอนดอกให้ปัจจุบันโลกคือเชี่ยวศาสตราจารย์ภายในเจสนาวิจิตรในปฏิกะสกาวิเชลัยประเสริฐอุริศให้กับเชี่ยวครูดักนอมสมาธิประจำในภูมิเกลืออารมณ์จัดการชุบบัตรที่ปีคือลูกศาสตราจารย์ยานเฮียนลูกทบบานบุรีจำนวนดับประมวยชั้นน้ำเรียนสระกมนาในสระโรชมาคแห่งบงขมุงให้ลูกบานบรรจบการศึกษาในปฏิกะสกาวิชาลัยประสัยอนุริพนมปิ้งขนมชั้นน้ำปีปอนดับประมปีลูกทบบานบุราการเฮียนในวิจิตรสถานพุทธศาสนาเป็นดัตหนึ่งสมาคมตรตรงปปทในอสสักไม้ขนมชั้นน้ำปีปอนประมใบปัจจุบันลูกคือเจียศาสตราจารย์ภายในเจสนาวิจิตรในอสสักไม้ในปฏิกะสกาวิชาลัยประสัยอนุริให้ก่อเจียจำนวนกาบปมในคริสตานบปมซ้ายการชูบัตรเชื่อมันโตมันเหมือนกันอยู่เต็กยมประกาศนักชมบัตรก็สมจับดามในกิจวิพิษะของแวดตีไปสในปีปฏิทินบัตรเสาร์แต่มาดองเชื่อดมบงก็สมเหตุการณ์ลูกสัตว์จะหนุนเท้าบัตรตาตาเปียมีอัตมีการนั้นบินในอย่างหนักล่ะก็สมลูกอธิบายโดยปุษดาแต่มาดองบัตรสมจริงบัตรสมอคุณลูกโบเลนจะเกิดมันโตเต็กยมคณะสมกาตรายมกมพระเทรานุเทระกรุปองจิติกรุปสการะสายยึดทำไมให้สมจมเรียบสู้โลลุสไรได้จินเนสดามบรรจุกายชูมารอยจอยพรามจังอจิติรอบอานโลกลิ้นบานสัวทามีอธรรมกาได้จีอองตีปีในเซอร์ขนมเพียบจินเนดักน้อมนังเมียนสักใดอธิบายเดิมใดจิกาปะมีอธรรมกาจีพิสาปะไลบางอย่างปลายจีบิสาขมายนั้นเมียนในทาคือมันประพฤตินู้อัทอมันประพฤตินู้อัทออัทอนั้นบานดาลไออัทอนั้นบานดาลอำเภออัยุติทอนี่นี่บานดาลอำเภออัมนุสทอบานดาลอำเภอหังซาหนึ่งอำเภอกระนี่นี่ยังขนมเนียมยืนได้จินตการประพฤติศาสนาได้ได้จริงเนี่ยมันการประพุทธศาสนาได้ยังเติร์สักษาไอ้บานซีจำเร็วจำปูเปียนี่พุทธามีอัตธรรมการนี้มีอัตถนี้เชื่อเชื่อกูดอกาสตันกูดอกายกจิตตุดะบรรณุขนงกุมปีวิสุทธเมียแปรโดยพระมหาเย็นเนื้อเพียมวยตุมโปมาภัยปมใบโลกบานเลิกลางทาการมันประพฤตินู้อัทอบานดอกาดาซานู้เสลดมีนชมุทาอาจีเวมัตกะเสลบานดอเสลดมีนอาจีเวชีกุมรบปมใบยังอาจีเวมัตกะเสลนั้นสำดาวตัวเลือไอที่มุ้ยคือสำดาวตัวเลือกายกรรมกายกรรมใบเบียจ่าโนอัมเปอร์ปานากาสำหรับเบียดเบียนเนตเตยคือยังเจ้าชี้เวียงป
รูกาเบียดเบียนหนึ่งกาสำหรับกู้เจียอทอกู้เจียเรื่องได้เหมือนเตรมเต๋อกู้เจียเรื่องได้ยังเต่าเจียเวียงมันเตรมยังเจียเวียงได้ครวนอันเตยังเต่าปัญญลยังเต่าดักนอนเนตเตยเอาโยโจจัดเอาเจียเวียงรออำเภอกระนินีเมียนกาสำหรับเบียดเบียนขณีเจตามมวยเทียนนกน้องไก่การมวยเทียนคืออัตเนเตียนมันลุยตรอบเกย์มันลุยตรอบเกย์นั้นคือจีเรื่องอ๋อการนับบันลุยตรอบเกย์คือจีเรื่องอักรอได้โลกหาธาอัทอนังไอจังโลกลุกใส่ได้จินตการปุตสาสนาได้จินตกรบนกคนละท้อก็ไปจินตรอกซีจินจำชีวิตได้จำเต้ามันกู้เบียดเบียนมันกลัวเกงประวัยเนี่ยได้เตะตีใบกาเมสมิชาจาระนั่งคือจีอาทอได้นกนองไก่กำได้ยังเต้าจีเวียงไอคางเตะบานหรือก็ในมวยเตี้ยท่ามันเต้าประปัดกันลองประไปนี้ระบบประเทศในมวยในมวยเตะโดยจีนกนองประเทศขมายเยอะคือปปอนมวยประใดมวยเราเช็คกระรบสลายคณีใบยื่นสำหรับจัดทาเรียบกาดักได้คณีโจรงกาหายยื่นกอบใบสลายอันนัดดาวดำลายไอคณีตะวงตะมองมันเราประพฤติข้อออกไปในเตนั้นพนายคางกายกังรีพนายคางวิจาวิงคือโลลุสไรกอบใบวิจาเนวกาในเยกหะเนนีตัวใบกับห่อขนมรูปเพียบนามวยกับดาวยังยังกอบใบเรียนวิชาโปรแกรมนาใบยังเรียนวิชาดาวสันซำสันซำโลลุสไรนั่งตัวบานเนื้อเปียปัดหายนั่งมันเมียนจัดเต้าหนีเย่เปียกับห่อเตะโลลุสไรเต้าสักซาดินโซได้บานซีจำเราผู้เปียกับห่อนี่กุมทาลายแต่เนตเตยส่งใบครวนอ้ายก็มันเป็นจัดได้ยังดำใบกุมเอาเมียนกากับห่อพูดพอนี่โจมาดาวครวนยังเต่าเชียบทอมยังเต่าเพื่อเด็กครวนอ้ายไอเนตเตยกิเคิงถึงเวอร์ละอระบายเยิ้งเกนังบานสักซาบันต่อไปเยิ้งยังตัวตัวบานนกคนทอบันต่อเตียนมวยเตี้ยพนายคางวิจานั่งคือเต่าวิจาวิจาญูญงวิจารณ์ยุ่งยงได้พิศาบาลีโลกหาธาสัมภาปลาปะแปสนาวิจารสมโตแปสนาวิจารคือการนิยเปียยุ่งยงดำใบบ่มใบมัดดำใบบ่มใบสามกีเพียพีบกอลเมเนตบกอลเมเนคือยังเต้าชีวิ่งอันนั้นบานดำใบเสกใดซอกระบายยังพ่อระบายสิ่งใดสกระบายกรมกลัวซาหนึ่งบกโกลตุเตาคองขนมพนัยวิจารติใบคือพระรุสวิจารยังเตาวิจารนกาในเยปีอักระนี่นี่พระรุสใบรอดอำนาจบางยังก็โลกหามขอดได้มันทำแต่ขนมตัวเซลเลยสมใบรอดอำนาจจีเละขณะฉบับก็โลกมันอันญาติเอาไปเชียร์พอรอดบอกล้วนเยเปียกระเยเปียเจประมาณดาวนาโมยตาประสันบัลโลกหรือใส่ขั้นเนตเตยโลกหรือใส่อาจเมียนวิธีศาสตร์นะดาวมันจำใบปราปีกระปีอสรูปีเจปฏิคเนเตยคือยังเมียนวิธียังเมียนระเบียบในการปราปราปีสำไรบานจานหายเมียนประสันเพียบจังคาปราปีอากาศในเตียพอง จงกล่าวนกนองวิจาคือสัมภาพลาปะการยีเปียโรยรีอัปยาวบันไดท่าขนองเพียบจินตนักนอมยังเก่าเมียนเพียบหมัดจับนกนองการยีตัวใบยังยีดำใบบังการนกเพียบสนัดสนากระดอยก่อนยีเปียหน้าดำเมียนไปยาวเปียหน้าได้กู้ดอกกาเกิดเปียนาได้กู้ดอกกาพิจารณาสมทบดำใบอภิวาทครวนอายหนึ่งเนี่ยเตยพังได้จำได้มวยเตียน
นกนองพนายอาชีวะมัตตกะเสรนกคือจงกร้อยอาชีวะอาชีวะขนมตีนี้ขนมเพียบจีเนตดักนอมหรือก็โดยจีปิจิปรอดตูเตอร์ประเทศสถาบันกรมหุ่นนี้ยังเราเกิดปิจารณาอัมปีกาจิงจำชีวิตโรคซีจิงจำชีวิตไอ้นกขนมปศาสนาโลกอนุญาตเอาปิจิปรอดบอสันในกรปศาสนาแต่อ้อมีอาชีวกรรมคัดคอมโรคซีจิงจำชีวิตโรคซีบานหายคือแต่ซาตรอมดับใบเฟอร์บอนใจใจบันตอระเตียนยังดำเนินการในการโรคซีนี้คือโรคอันยานโรคอันยานโรคออยวิจาตาจมนวนมุ้ยจมนวนได้อาปากพอดาพนายคางเผาฉบับกระโดดเชี่ยพนายคางบิสัยศาสนาเอาไว้ได้พระเมรุเพียบรมครูโรคหามข้อนมันอันยานเอายืมได้จิตปุตตบาสัตว์เถื่อคือตีมุ้ยโรคหามควาดมันเอาช่วยโดมันโดโรคซีโรซีเอโรซีจ่อปัญไตเราหามควาดหามจัดบอกลวนไอ้คุมช่วยโดมันโดปลุยยืมจิตมันโดบังการนายยังควาดต่อบานกิช่วยโดเวงสุธาตายังเวทีนีปปันมานยังกระดูกตกโตปปันมานเอาปกเกเอาปุกยืงโกนเกโกนยืงปปอนเกปปอนยืงประสันบัดที่แรกนกนองสถานเพียบมวยได้เจ้าบานช่วยโดโดยจิตศาสตร์โดยจิตเทียนสุธาตาอารามรบบบกโกลได้เจ้าบานเกทัวโดยชนตัวตัวเราตุกโตปปันมานจังยังเจ้าเกิดปิจารณายังเจ้าศึกษาไอ้บานละอันจมปูรออาชีวกรรมรบบลวนมวยเทียนโลกหามมันเอาช่วยดูช่วยดูอาวุธยังดังไฮท่าปัจจุบันนี้คือก็มีการห้ามควอนอาวุธมวยจำนวนมันเอาดีสายเพียได้ยังเปียต่างอันนี้ตราบานแต่งยันสำหรับเนี่ยแต่ชื่อกรุปศาสนานั้นเชียงปีปอนปรามรอยชนะมหาได้โลกมันอ่านยานเอาช่วยดูอาวุธยุทธภพนี้นี้ได้เชี่ยให้บังกอเมียนห้าในภัยนกนองสังคมนกนองสกเตยพอได้นั่งเชี่ยเรื่องได้โลกมันอ่านงานจำนวนมวยเตี้ยนกนองกาโรคซีนั่งคือโลกห้ามคลอดมันเอาจิงจำสัตว์กำยศใส่โลกบ้างปรู พนายคางเผาร้อนคือโลกมันบานห้ามคลอดเตยปนัยพนายคางกุนทอยังเก่าเกิดพิจารณาได้ปรสาทก็มีชีวิตมวยรีอายืงก็มีชีวิตได้ยืงแจ้ภัยยืงแจ้คลายจมพัวอัญญาชีวิตแท้กาสลับสาทก็ยังได้ยังโลกเอาปิจารณาโลกเอาเป็นนึกปิจารณาหลังเว้นจมพัวถึงกาโรคซีเดียตรงชีวิตบ้างจำนวนมวยเตี้ยคือโลกห้ามมันเอาปุตตะบาลสันจุดโดเกลื่อนเงียนช่วยดูเครื่องเงียนบันไดท่าเปลี่ยนนี้มันแมนเปรียมีบุพเพเตอร์แต่สัมได้ที่สัมได้อยู่ห่างช่วยไอโรคซีไอโรคซีช็อปวันนี้กลมเอาไอโรคซีเครื่องเงียนหรือลุกเครื่องสระวังได้จากการบุ๋มปุ่นดาวสมาร์ตได้เนี่ยตัวเตียนยังโลกโลกใสได้ขี้อาชีวก็กอบใบเป็นนักปิจารณาตัวเลยจำได้นั้นยังถวยยังไม่ดำไปสมรู้ตดาคุณทอหนังเสาทอระบายยังยังเข้าพิจารณาผ่องได้ให้จำได้จำกล้าวนกนองอาชีวะคือโลกเอาเป็นนักพิจารณาตะเลธนามปุลยังดังให้ท่ากาบมปุลปาริธานคือการล้างปีธนามปุลเซ็งๆยังโลกเอากาปยาปยายขนมกาจวงปราปราธนามปุลผ่องได้บักกาหน้าบมปุลตดาตึกมันท่าลายเด่นแดดเตยดิส่งไปเนี่ยเด่นลุธนามปลนั้นก็อายตัวตัวรองพ่อปาปอลอัมปีอาชีวกรรมบอกลวนได้นี่พนักงานอาชีวะมาตกะเสรได้ยังเตาประพฤติยังเตาเรียรังยังเตาอนุวัตต์ไปเรียรังกลุ่มอ้อยอักษรทอต่างอ่านการลางจำนวนมวยเตียนขนมเลี้ยงยังจีเนี่ยกรบปศาสนาก็โดยจีขนมเนียมปุตตะบาลสัตตุเตอร์ได้
ทวายบาโลกโลกไซมันแมนจีเนบูกระดอยปัญญายังเก่าเปลี่ยนนัดอาจาระบานในทางตรงเวอร์ดอกบอกขลุ่นตรงเวอร์นั่งแต่อากาศล่างปีหาปียางตรงเวอร์ภายในคางเปล่ากายนั่งตรงเวอร์ภายในคางเปล่าวิจารขนมตีนนี้จิมโซมสังกัดทั้งนั้นตรงเวอร์ได้จีอาจาระกาประเปิดบ่อยเยิ้มเตะโตนังตีโกยจ่อดำใบไอคลายตุจิมโนลอ๋อจิมมันดุดำเมียนกาอับรมจำเต๋อยังกูจีเวียงตีโกยจ่อมวยจำนวนพองได้ทีมวยยังกู้จีเวียงกลายได้เมียนกาประพฤติโดยที่เมียนกาโรซีเผาเพจจะดาวมั้งนะยังกู้จีเวียงตัวใบยังจีนมนุษย์ละอกระดอยปนได้บัดซันยังโตทีนุ่มเวียอ้ายจีกาพย่อยอารามยังตัวดาวเรื่องไอ้มวยประพฤติไอ้เมียนโตกับห้องตัวดาวขลุ่นตีโกจอมวยเตียนโลดใส่เกาะใบปนได้ปิจารณาตัวเลือกันไล่ได้โปรจีเรื่องโซจิวทอเตะเนี่ยได้เมียนปะใดให้กดเลงปะใดวิ่งก็ยังก็ไปเหมือนเราตึกเจ็ดกับบ่ายได้โปรไปไอ้เมียนเรื่องไอ้มวยเซ็งเซ็งตัวไปถ่ายยังเจียมนู่นละอกระดอยปนใต้เวียไอ้เวียไอ้เมียนเรื่องไอ้มวยทั่วไอ้ยังคลายตัวเจียมนู่นจวบเพริศได้ซาการนกกับบ่ายนั่งจำนวนมวยเทียบจำพูกลายในยังเต่าเกิดปิจารณาดับใบกลมอ้อยอะก็สาวท้อได้ลงหาธรรมีอัธรรมกาการนั้นคือยังเต่าเป็นนัดเตลือใส่กลมมจ่าพวกกลมมจ่าตามเปิดมนุกเกี่ยมันอ้อยเมียนกาไว้กำไรท่านในจานีขมิ้นเตปัญตายังได้จีเนี่ยจังเทวครูน้อยคลายตุจิมนุลอ๋อยังเต่าเกิดปิจารณากลายในกูโตมวยจำนวนเตตามวยเตี้ยจำปูมนุกเตยtới về dân tộc bây giờ bây giờ đại phu ai miền ả có sao cam nào mỗi cả láng chi vậy thà hại hỡi dân đại chiến nè miền quân thô đại chiến nè trong ả phù vật luôn ở khai tôi chìm nô lo trầm trấu mình cua tôi can cả lại kỳ si phát thì dân hà tha rôn sở ra vô cả lại kỳ si phát nè đại sở vân hai ai trả phía trầm trấu khá mình trầm trấu kháประสันไปยังมันตอนบานอบรมจัดอ่อยบานอ่อยเมียนคันไตรตำเต่าเต้ปาโตกลายนั้นเกณฑ์เยมเสาสัวยังมันอาจตบอารมณ์บานก็อาจเมียนเรื่องไอ้มวยจีทาหัดกัดลางจำได้มวยเตี้ยคือยังเต่าชี้เวียงเต่าการกลายหน้าได้บัดขนมปศาสนาหาพิเคราะห์ในกลายได้เรียงพิเคราะห์ในก็ดูนกปูกาปิดน้ำคือเมียนวัดสำราพิเคราะห์ในซับแต่พิเคราะห์ในยังมองแต่ตอนนั้นจนไอ้พิโคในคลาก่อนสลีตอนนั้นไอ้มันสูบบัวยังก่อนนอมเอาเมียนปัญหาการล้างจมพวกลวนไออันนั้นยังเราเป็นนัดอาจาระระบายเยิ้งดำไปไอ้คลายตัวจีมโนลอคมเอาเมียนอากาศสาวท้อหรืออามนุสท้อการล้างจมพัวเยิ้งให้ได้ไล่เตะตองในสถาบันหนึ่งกรมหุ่นเนียนี้นอสรกมาเยิ้งคือเมียนกาเกิดจอมดำใบช่วยปังเริงเสาทอคนทอการลางโดยจะยังเมียนกาปรบติเวียมชาชีนดาริยรัฐาปิบาลยังบานปรบเชียงรอดฉน้ำดำใบดอกเลงไตรเชียนมัตรูในอำเภออ่อความได้ให้มวยเตี้ยยังเคยนกนองสลบขมายเยิ้งคือเมียนกาไลอาภัยภูมิบานในกาไลดำบานนั้นคือเกมันอันยานเอาในซาดมันเอาสำลับเตบาตามเข็มดังคือโดยเจนเอาขนมเอาขังมุกพระบรมริชวังกลายนั้นเชี่ยอภัยภูมวยตัวใบเนจังเนซาเนจังสำราบไอเอาขังมุกนั้นคือมันอ่านงาเตแต่อันนี้คือทเวลางดับใบช่วยอิริเรียงมันอ้อยอ่ะก็เสาทอกาดล้างจมพวกบกโคตรัวซาในสังคมให้มวยเตี้ยได้ตามยังเป็นได้ปิจารณาเปไปจับบอลนั้นคือยังเคยเมียนการมิธีสวัสดิ์เพียพมคมพมคมเป็นสวัสดิ์เพียมจังตามพมคมคือโลกช่วยปังเริงสมารถใดช่วยอบรมปิเชปรอดอ่อยเจกรบเมียนกุณฑ์ทอเมียนกาปปตอนี่คือการบ่อสายดอยสังขารมวยจำนวนเตะตรงนั้นมีอธรรมกาคือมันประพฤติเอาอะก็สาวท้อหรืออะทอแบบสมองกุณฑ์บัดสมองคนฉันโลกสัตว์อาจารย์นวลท้องเพียงเพื่อนแท้
ปิดจีปุสดาเหมือนเต้นแต่ตอนตัวนั้นสำนวนเลยสุดท้ายตามมีอัตโนมิการนั้นมีในสิ่งใดอย่างนั้นละเหมือนเต้นแต่ไอสังขารแต่คล้ายลูกซาตราจ้ามันประพฤติอัตโนแต่งลายบ่ามันประพฤติอัตโนแต่งบ่าสมอกุลในที่มรดกวัปปะทอขมาเนียเวเนปินิยังกำปองตายวิพิษาแต่ดูประเทศอันบัดซัลเวียอีบัยให้ขณะปีนี้ได้ขยมการณ์นารวมแตงลูกศาสตราจารย์ทั้งปีก็สมสมระมันติสันแวะกร้าวยืนหนึ่งมันต่อสมนุษย์แต่การลูกศาสตราจารย์อย่างเห็นตาสตรีแต่กำปองแต่เมียนเตยปูนั้นบุกว่าเตยเมียนตระนอมมาไว้กลางตาตระนอมแต่เอาหนุ่มเมียนประสบเพียบได้เตยให้เนื้อเป็นปัจจุบันเตยปานพ่อเมียนนั่งกูจะจับร้องบอกเก้อ๋อพ่อเมียนบอกจุกกาชุกเอฟเอ็มร้อยเจ็ดพรำนั่งเมียนเป็นดาวเลือดวิสัยการศึกษาสกปรกเพียบอบรมเศรษฐกิจนังกาเอาร่มใบโพศาสนาติดเก็บใส่ออกไงนังอ้นใส่ไปทางไงจันทร์ทางอาทิตย์หายไปมาผมวยพระนำมาบุญหยกออทมอลมอมตัดเอเย่อ้นไอตามนางปอนมีนระบบฉุกกาฉุกนั่งในเลตุสับใดกับบ้านได้ทีนยกการวิธีลดทัศเรดิโอขนมตุระสับใดดับไม่ตัวตัวบ้านปอนมีนละอ้อละอ้อประจำทั้งไงหรือโจทย์การเกหะตุ่มปัวนั่งบันไดสังคมวิฉุกกาฉุกลดทัศเรดิโอเอฟเอ็มมือร้อยเจ็ดพรำวัดชุบกาชุบดำใบสกปรกเพลกายนั่งเพลจัดการใต้ระบบวัตถุกาชุก FM 107.5 MHz สายจันทร์ปีเรียจถึงนี้พนมเปญที่มรดกวัปปะทอขมายตรงแวะบรรโตให้ยืนกับวงแต่พิษสาบสายตอนนี้แต่เลือกประเทศนบัตเซแวะติใบประสันแบบปริมาณบางยืนลูกมินจีสำนัวหรือก็จีอยู่บาลไว้อาจจะร่วมจีสาบตอนในขังกรัมรูปพิบกาบสายตอนนี้บาดไทยแวะมนุษย์ชมการนักชมบัตกับบานจีมีบสัวสำนัวมวยแต่กันลูกศาสตราจารย์นุนท้องแต่ตอนตนังเปียธาเมียอัทอมิกาให้โลกบาลบอสลายอย่างกว่าบายให้จีบรรโตในขังแวะนี้ชมก็ซูมเจอโลกศาสตราจารย์ยันเฮียนโลกบรรจุบรรทายทีเตะโตตัวหนังสมโนได้บานเลือกแรงท่าตาเนื้อทรุษลมีนโตบรรมันยางกระสมกรบันเจอยุคสัตราชาบัตบัตสมองคนจันทร์ลูกปูเล่นบัตในขนมจัมปูเนื้อทรุษลไม่ได้เท่าเนื้อมันการซลนะขนมได้แต่จังเนื้อทรุษลหรือก็เนื้อมันการซลเนื้อมันรักษาซลนั้นตาเมียนพอละกระอย่างน่ะบ่าเป็นพอละกระอย่างน่ะนักขนมวินัยใบดอกนักตรองมหาเวะหอยนายคางเพศเจ้าคางเด็กกะนั่งตุ่มปอใบโรยใบโลกบาลสำแดงใช่ป่ะอมปีโลกบาลสำแดงอมปีอันดิซองเซลปรามยางหอยโกบาลสำแดงอมปีบกโกได้ตรุเซลได้บ้างขณะโลกสำแดงปีคนสมบัติในเนตสาเซลโลกบาลสำแดงอย่างปีก้นบิบัตในเนี่ยมันเมียนเซลได้บัตตาก้นบิบัตในบกโกได้เมียนเซลต้องตาเมียนพออย่างนาบัตเมียนพออย่างนาโดยประปุติกาโลกบาลสำแดงท้าตุสัยละสะสัยละวิปันนาสะนะตาปะดาวกติสันโตตุสัยละสัยละวิปันเนา
อประมาประมาเตียที่กระนั้นมหาแม่หักตั้งพอเจียนนั้นในเกจเตมีในทาบุกโกได้มันระซาเซลได้คอมเมนเซลนั้นคือรูเมงบินเนตรสมบัติบาทรูเมงบินเนตรสมบัติโปรสิกได้ประมาณยังไงบาทโปรสิกได้ประมาณนี้ยังบานเมนประพฤติกามุติมากระไรติโลกสมได้ทาอัปมาโตอัปมาตังปะเตียงปมาโตมาจินโอปะเตียงในกลายนี้ฉบับนี้ในโลกสมัยท่าสิกได้มันปมาเจียพลื้อในการมันสลับเวทาอัปมาตังนั้นเมื่อในท่าประนุเปลี่ยนนะไปยังปัฒนาเตโรประนุเปลี่ยนโลตราแต่ยังเมียนมูลนะเมียนกุศลมูลก็คือทออัปมาตังเองนะมันปมาตมันทวายปะเฮมันแพ้มันแพ้ไปให้ในขนมกุศลทอต่างหลายต่างปวงนั่งแต่บางยังในเย่ในขนมสังคมจะแสดงเว้นการนายังมันเมียนสิกได้ประมาทนะคือเมื่อในทายังมันสลับนะมันสลับแตงกับเน็ตมันสลับแตงตรอบสมบัตินะยังใหญ่เพศานั้นกับพัดกระทามันมันอันตรายนะมันอันตรายตรอบสมบัติมันอันตรายชีวิตมันอันตรายเพลย์กับนัดเพลย์ปัญญาไอ้แต่งอ่ะว่ามุ่งเจ็ดประพฤติการมุ่งเจ็ดลดทำไหมประมาโตมาจิโนปะเตียงนะประมาโตมาจิโนปะเตียงยังกันนายังเมียนสิกได้ประมาณนะเอาไว้ไว้นักเวียนนักสลับสลับน้องตีนี้คือได้ตัวเลยป่ะบาในเย่ปีสลับน้องตีนี้บายังในเย่ในขนมเพศาทอดทายังกาจะชื่อสลับประโฮนะในขนมเวียนวัดสามสามมันเจ๊จอมเจ๊ห้อยดิโปรตีนเยอะมีนทอประมาณนั่งปัจจัยแบบยังโยเปนั่งโยมาเทียบในขนมสังคมรวมในปัจจุบันท่าสิกได้ประมาณเนี่ยน้อมเอายังสลับนั่งคือสลับเวียวินเนตรอบสมบัติอะไรแบบเวียวมันแมนวินเนตรำแต่ตรอบสมบัติเวียวินเนตแดงปัญญาสมาได้เนี่ยเวียวินเนตแดงอายุชีวิตยังเทียบนะตัวอย่างยังสับไงนั่งเตะโตนกรุธนาจราจอยังมันบางกรุบฉบับไอสอบแบบยางยังนองเนี่ยจีไปเจอคะแนนนั่นคือจีเรื่องประมาทได้แบบจีเรื่องประมาทจีเรื่องทุกไปนั่งให้ได้โลกสำแดงท้าจีเพลินในสิกได้สลับบาจีเพลินในสิกได้สลับให้ได้เยื่อเงินตรอบสมบัติให้ยังทุกไปปลาตรอบสมบัตินั่งติดใจเวกเชียกเชียเนี่ยแต่ปรากฏในขนมพลอยอบายมกโดยที่ลูกครูศาสตราจารย์เลปีเมอทอมิกาจังนะคือจีพลอยน้อมเอาอันตรายดัดตรอบอันนี้จีอันในซองตีมวยบัดอันในซองตีปีคือโลกสมัยท้าตุสัยละสะสัยละวิปันนาสะบัดปาปะกาวกติสัตโตอภุกเกชเตอเมนในท้าเมนในทำไมเนตได้มันระสาเซลเนตได้ตรุเซลเนตได้คอมเมนเซลนั่นคือบุคคลนั่นไอ้คอมเมนกติสัพคอมเมนกติยุคือเชี่ยบุคคลอับยุคแต่มาลองบัดเชี่ยบุคคลคอมเมนยุคแต่อับยุคแต่มาลองบัดเตือนามันนาคือออฟเปิร์มเกมมันโจเจ็ดเกมมันรอบอันเนี่ยจะได้แม่งบัดอันนี้จำได้ตีปีบัดจำได้ตีบ่ายเนี่ยประพฤติการลงสมัยท้าตุสัยลาวสัยละวิปันหนาวยังยะเตวะปริสังอุปสังกมะเตยะติคัตยะปริสังยะติเปรมมณะปริสังยะติกะหะปะเตปริสังยะติสมณะปริสังวิสะอวิสาระโตอุปสังกมะเตอามังกภูตาวนั่นเราสมัยทำแบบรูปใบยืนติดกันในขนมจิมในขนมบอริสัตนะในสัมณะก็ได้บริษัทในเปรียมก็ได้บริษัทในคัตติยะก็ได้บริษัทในนรสีกหะปะใดก็ได้เนี่ยยังในการขนมจำนำนั่นคือยังอัตเมียนเพียบคลาหานยังอัตเมียนเพียบเมืองมัดยังอัตเมียนยังแต่แต่อินขมาจินิกเนี่ยอินขมาจินิกแล้วก็เชี่ยบกโกลได้มันเซอร์เมียนเพียบเคลียบคลาบ่ะเคลียบคลาแต่แต่คลาจันจราบเกจินิกได้สายได้ซาคลุนคมีนโกนทอหรือก็คมีนไซทอนี่ไอ้เนี่ยที่มนุษย์ประพฤติบาปทอซึ่งนั่งแบบนั่งไงโตติบุญนะโตติบุญโลกสมัยท่าตุไซล้าไซละวิปันน้าอัสซัมมลหาวกาลังกราวเตบ่ากาลังกราวเต
มื่อในท่าใบยืนจีนเนี่ยขมิ้นสลับเต้นะตีบหนังสลับเต้เชี่ยมนุษย์วงเวงบ่าเชี่ยมนุษย์วงเวงพลิกสมาร์ตใดนะน่ะวงเวงแต่เราแต่เพลย์อักระนั่งนะวงเวงนักแต่เราไออักุศลกรรมนั่งบ่าเพราะในขนมประพฤติการมือกับไหลเราทาเปเดมหนูสลับเต้ในกรรมนั้นมันนั่งเบียนนั่งกรรมนั้นมันนำมุ้ยตุนมันแตงผลกายก็ได้หรือก็แปะปอนนั่งเบียจาก็ได้แต่แปะปอนนั่งผลเจ็ดนั่งเบียนนั่งเดาเอาเยอะในเปเดยังเตี๊ยบสลับได้เก็บเซ็ตในบุกโกลในตรุษเซลขมิ้นกนทอเต้บุกโกลในโปเป็นแต่ดอยสิกได้อักเราะเนี่ยมวยชีวิตนั้นบอกว่าทั่วแต่อำเภอตรอนนั้นคือท่าสิกได้ใส่มองในขนมสันนามเจ็ดในขนมบรรโนวิญญาณนั้นคือท่าแต่จวบดับดามจีนดิ่งนะจวบดับดามจีนดิ่งได้ไหมแต่ได้บอกว่าเตี้ยสลัมคือนักเคยแต่เรื่องกรรมอันนี้บันนั่งนะนักเคยจีนดิ่งจังไออันนั้นให้ได้ทั่วอ้อยเยื่อวงเวบานนะมาเยื่อวงเวบานจำไม่ติบุญนะตรงในเนี่ยมันการเสริมติบุญนั่นคือเตะตรงท่าบ่าเราสมัยท่าตูใส่ล้อใส่ละวิปันน้ากายสะเพเตี้ยปะรำมารมาอะปายยังตกตั้งวินิตาตั้งนะนี่เลยยังอุปาจิตเตบ่าอุปาจิตเตไม่ได้ท่าบกโกได้ตรุษเสริมคือเปได้สลับเตยนั่นคือตายจากการในขนมอบายพุ่มนะกิจมันพอดีนะเอาแต่ยังมันระสาเซลเอาแต่ยังขมิ้นกนทอกนองคลุนเต้ปะกัดนะปะกัดมาร้อยเทร้อยนังกาในขนมอบายพุ่มมันคานเตะแบบแบบดังนั้นอาในสังเซลได้ประสมาสัมปุจจิมจ้าปองอตุนีเนี่ยมันระสาเซลได้ประสมาสัมปุจจิมจ้าปองบานสมได้ในขนมวินัยใบดอกตรองเพศจิตขันตะกันนั่นคือเมียนปนแน่ไอ้แบบสมอคนจันทร์ลูกปืนแบบบาดสมอคนจันทร์ลูกศาสตราจารย์ยันเฮียนยิงเคียงทาปรามจุ่มน้อยได้ลูกศาสตราจารย์บานรีบรอบอมบันบันจะตองตันดังทานตาเนี่ยทุกเซลนั้นเมียนโตผลมันยางพิมประกาศนาชบัตสังคมหนึ่งเชื่อเจ้าอย่างหมดมอมทากราวปีบานสับในเกจิเพียซาระยะเปย์จับมือเมานี่ประเทศไทยเราถนัดครบองค์โดยเฉพาะดอมลูชมเตียวลูสลีกันยาต่างอ๋อมกตายนั่งตัวบานในสระยาวจิตรานให้เชียร์ปิเซ่คอมพลีทจะได้ซาเซอร์บานช็อปชุนแต่งอ๋อขณีการได้ซาเซอร์คือนอมอัคคุณยืนมีนจำนวนรอช้าแต่เติมตอนนั้นการเลือกล้างปีศาจลูกสัตว์จ้าแต่งปีในเวลีมุนนี่และยังเคียงทาเวลียังก็จะแต่ขัดรมเกลแต่หมกหายยังสมจุ่มมวยสมนัวคล้ายมีเทียบแต่การลูกสัตว์จ้านวลเท้าแต่เติมตอนนี้ตอนนั้นเปียท่าแทนนุปติยนตาแทนนุปติยนในที่นี้สำแดงแต่เลือไว้กระสมกระบันเจอลูกศาสตราจารย์นวลเท้าลูกปัญจลลอยสังเกตมาสมเจบาทสมอคุณลูกปุ่นลิ้นได้ซาเปอร์ลีคือเปียธาทนนุปติยนนี้ปลาธาบางใจตัวตลอดเนี่ยไกลกรอขนมเพียบจีนเนี่ยดังน้องปุ่นเทียนสถาบันหรือก่อปุ่นเทียนกรมหนคือยังเก่าเกิดกูอุ่มปีตำราวกาอุ่มปีเพียบจำใบรบบบกันเล็กรบบเนื้อทวีกายจะมวยยืนยังจะเกิดกู้อัมพีอนาคตรบบผูกกว่าพังได้นกน้องเพียบจินเนตดังน้อมนกน้องกุมพีที่แข็งในกายโกดันเดอร์โซดเปรียมเมียบุพีโลกเล็กลางใบจมน้อยเตะตรงหนึ่งเสือขนมเพียบจินเนตดังน้อมนายคางทันเดียนอุปเตียนดีตีมวยเราเกิดกู้ดอวิสัยกสิกรรมวิสัยกสิกรรมดำใบการบรรทอยเพียบไกลกรอคือยังเราเกิดกู้ตัดดอกสิกรรมพัวนสกเยิ้งคือจิตสกได้สมบูรณ์ใส่จมกาฉะนั้นยังเราเมียนปุพวันเทเรซาปุพวันตะกรุกรวนใส่ซ้อมช่วยตัดดอกปุกวนบะชนามนาได้กอดหลิกล้มยังอาช่วยปุยกวนดำใบบรรทอกาดำดอกแทนเทียนนี่จำนวนที่มวยจำนวนที่ปียังเคยทานนกน้องสังกุมมันแมนเมียนแต่กาสกอเดเมียนปุ่เป็นเด็กกอมีเนื้อทวีจำนวนเนื้อทวีจำนวนคล้ายกับเมียนดามต้นกรุกรอนอายบังการมกบอดกรวนอายดอยพระได้กวนเมียนเนื้อคล้ายเมียนได้กำเนิดเต้ปันตายมันตอนเมียนพระกรุกรอนจังขนมเนียมจี
เนี่ยดากรุบกรองดักน้อมยังเก่าเกิดกู้ตะดาวกาบางใจปะเดพีนามุ้ยหรือก่อทนเทียนประกำใจนามุ้ยตะดาวเนี่ยดากวนเมียนกำเนิดรอซีให้มันตัวเมียนตามตนยังช่วยกวาดนำไปเอาการงี้อาชีพการประกวาดบานประเปิดตัวบานออบักการนักกวาดอาบางอาชีพการกรมหุ่นนกลายสกเตอว่ายืงคือวิจิตรประบายืงอาคลายติคีบกกระลึกคลายติคีเนทเวกาจมวยกวนเนทสรกมีนคีเพียบอกูซอมได้จำได้จองกลายมือเตี้ยดามีนสำได้นกนองโกดันโซนโลกบานเลิกลางปีนกนองสรกคือมีนเนทเวการิชกายังบรรไตรริชกากูตัวตัวบานประดีวัดซำร่มดำใบอควอนรูเรียนมีนเฉวินให้บ่มเพ่งกลางเงียดอยมันมีนกาบารามอมปีชีเพียบกวนจำได้จังอันนี้คือเกียร์เซอร์คือจิตกุณฑ์โทรบานเนตดักนอมกรมหงสถาบันนี้เด็ดเต้าเตมีนดับใบอ้อยกาปรบเต้านกนงสังคมขมายืงกับโดยที่ขนมปีพบโลกปรบเต้าบานลูนดาฮาธาจิตตัวเซอร์เมียนชมุธาธนีนุปเตียนบาทเพียงส่งโจรวมได้สังขารทุกปัญญาบาทบาทสมองกุญแจลูกศาสตราจารย์นุนท้องแต่ตอนตนังเปียธาแทนในนุปตินคือมีสิกดายธากาโจรวมใจดำเล็กดำใบกัดบรรท้อยเพียบไกรกรอบาทคือจีตึกดาวมุ้ยระบาดรับธาปิบาปองได้โดยจีเสือทอมุ้ยสำหรับประชีพรอดบ่อยเยอะได้ตายแต่บางอันวัดอย่างชอบชุนตั้งแต่ปีสมัยมนต์หงษ์เราปีปัจจุบันนี้ฉันก็สมจูนสมนัวคลายมือเทียดแต่การโลกศาสตราจารย์ยานเฮียนเจมันโตแต่ตอนแต่นางทาตาเมียนปัจจัยเอาไว้คลาดได้นอมเอาบกวลกรุบกรุบนั้นการสอบานะลูกศาสตราจารย์บัดสมบัติเจบัดสมองคนจีนบัดในขนมกัมปีปัตรายเป็ดดอกอังกฤษระนิกายจุกันอีกบาทตรองปัตตานะปานาสกะนั้นคือโรงพยาบาลสมเด็จอมปีให้เดินนอนประกาศเสร็จนะในขนมในนั้นโรคปลาเปียทะเตวทอกบาลนะบ่าคือเมียนให้ปีหยางเดินนอนประกาศเสร็จนั่นคือตีมุกคือให้ได้สิกได้ขมับบาปเอาตะปะสิกได้คลายบาปนี่นี่จีเรื่องสำคัญนะนี่จีมูระท่านเดินนอนเอายังเมียนเสร็จนะบ่ายังอดเมียนสิกได้ขมับบาปให้ได้อดเมียนสิกได้คลายบาปเอาตะปะนั่งตียังอดอายเตอร์ดาซาเซลยังมันอายเมียนกุณฑ์ทอนขนมครุฑบ้านให้บาทนั่งไหลนี้นะบาทไอ้ประธานติดเตี้ยบาทนี่ลูกบาทสมจริงบาทเตะตรงหนังเฮเรนี่คือเตะตรงตีมุ้ยคือยังปิจารณาแต่เลยเจียดบาทปลุกยังการม้าเวไอเมียนเจียดเมียนการขนมตะโกปุงปูหรือก็ตะโกเท่าเตี้ยบาทดังนั้นตัวใบยังการในขนมตะโกนากระดอยนี่ยังมันเติร์ดเทือกอำเภอบาเต้นี่ยังมันเติร์ดเทือกอำเภอบาได้ยังกู้แต่ขมาบาหนังไงมันเทือกมันเติร์ดเทือกอำเภอบาที่ปีแต่โตนังกาปิจารณาไว้แบบตัวไว้มนุษย์นี่มนุษย์ยังรถมันพอดอำปีใบใบแบบที่มวยปะทอมมาไว้ที่ปีมาเชื่อมาไว้นังที่ใบไปเชื่อมาไว้แบบยังสัตว์โลกต่างอ๋อมันรถกิ๊กพอดอัมปีใบต่างใบโดยเฉพาะบากระนายังกิ๊กมันพอดอัมปีใบต่างใบตีตายยังกูทั่วอำเภอบาปอ้อนมันกูทั่วอำเภอบาปได้บ้างยังโดยเฉพาะเมนแต่ยังนอกเนื้อทั่วอำเภออ๋อในอำเภอที่กุศลการกุศลการบับบับเต้หรือก็การเซลปรามเซลผมใบเต็มสิ่งใดพี่ยังพอยังเต็มบ้างตีใบคือปิจานนะแต่เลอะเพียบองอาจคลาหานเผยเยอะนะเยอะจีเนะเมียนยัวเยอะจีเนะเมียนสะเยอะจีเนะเมียนเพียบคลาหานเจียงเกจียงไอโดยเฉพาะกันนายเยอะเมียนยัวเมียนสะเมียนอำนาจและเมียนเพียบจีเนะดักนอมปุงปูเจียงเกเยอะก็กูกระทาตาอาตมาอันกูทั่วอำเภอบางอ้อนนะกาปิจานาโดยเฉพาะเยอะมันอาจถือบ้านในบ้านยังน้องเพียบยังจีเนะปุงปู้ยังเมียนอำนาจเลยเก้ยังจีเนะคลังเลยเก้ยังกูถือเปิดบ้านไปเลยเนี่ยตรงซอยอันนี้ก็นอมอากาศซอยเลยบ้านมวยเตี้ยคือปู่หูสัจจังเนี่ยแต่ตอนนั่งเพียบจีเนะเจ็ดดังเนี่ยจีบเสียคือบกโกจีบันดับบกโกจีปัญญวอนเนี่ยน้องรถตายยังเลยเห็นเปิดบ้านเตี้ยโปรเกตตุสควาไทยยังจีมโนล้อ
กันนาเกงใหญ่ปีเรื่องบันดัดปีเรื่องปัญญวอนนั่นคือกิจกฐายื่นจีเวียงเหมือนเดิมตรำแต่เมียนจำได้เช็ดดังปนเต้คือเหมือนเน้นแจงก้นอภอพอโดยฉะนั้นตรองจำไม่ได้ให้ได้เท่าไอ้ยื่นเราอ้ามันเห็นเท่าเปลือกบาดบาดนั่นไงแต่เอาตะปังนะแต่ปอนเอาตะปังสิกอะไรคลายบ้าไม่ได้ทายังคลายคลุนไอ้นะคลายคลุนไอ้เตะดูคลุนไอ้อย่างนั้นมวยมวยเตี้ยคือคลายเนี่ยดูเตะเตะเดียวเตะเดียวทางเจ้าทายเจ้าไหนถอยเจ้าเหมือนซ้อมร่มนะเราคลายคือทายจังติคลุนไอ้จับรางเธอเปิดตรำตรายแบบอันนั้นมวยเตะมวยเตี้ยคือคลายไปได้อันยานะคลายคลายฉบับประวัติอุทธรณ์ฉบับประวัติใจทางเบอร์เนี่ยปุ๊บเธอคิดแต่การไอ้มวยตาลงแต่ตัวโตอย่างนั้นเนี่ยปุ๊บลุกคลำสำบัดในเตยรุกอบปุ๊บอานาจาจิมพวกองปุ๊บในเตยตาในเมียนโตอย่างนั้นจังดาวซาคลายนั้นก็ยังเวียชามันเธออำเภออักรนุดได้บ้างมวยเทียบแต่ตรงมวยเทียบคือตุกติพยัคฆ์เมในทายังคลายนะคลายทาเบยังเธออำเภออักรปิจิตรในเตยตาเจียดขมกดูเจียบกโกตรุเซลจำนวนตีพรามได้ขยมกานาขยมบาดเลือกขังดาบยังท่าจำนวนตีพรามกานาบกโกตรุเซลบรรโตปีศิกได้สลับเต้นนังกาดอบายผมโดยฉะนั้นบกโกนคลายปิจารณาเพียงท่าอำเภอละอ้ออำเภอเกราะเวียนบรรบัดเตนาเตเอาแต่ยังปุ๊บเวียนนังก๊อบในขนมในขนมสันดานเจ็ดยังยังเตได้ยังสลับเต้นอำเภอละอ้อหนองอำเภอเกราะเวียนนังร่นยังเอาแต่กาขนมตีปุ่งครัวตีปุ่งปุ่งก็ถอดเตี้ยติดตามยถากรรมแล้วติดตามยถากรรมกาพยคลายในอำเภออักเกอเนี่ยปลุกอำเภออักเกออำเภอบ้าเบี้ยจีให้น้องอ้อยกาในขนมตกเตะผมน้องบ้านจีเยอะน้องเนี้ยเบี้ยจะเตะนี่นี่แตงเฮเรกระดอยเนี่ยขมาบ้ากระดอยเอาตะปะสิกได้คลายบ้ากระดอยแตงปีนี่พอแตงปีนี่เจี๊ยบพบแต่น้องอ้อยกาเซลบ้านเรื่องก็มายามเตี้ยเราปลายเตี้ยเตวัดทอเนี่ยเตวัดทอทอเราบาดเตวัดดานั่งเตวัดดาเด็กกาตลอดทางสู่เตวัดโลกนั่งคือสายทอปีนี้ไอ้โดยเฉพาะเด็กขนมเราได้โจชนามนี้ส่งปุตบอสัตแต่งอ้อนนั่งกบเราแต่เลิกกาโบเจียมาเรื่องกาโบเจียไปจีเรื่องมวยจีเรื่องสิกได้ชนะทลายมวยปอนตายสำคัญเตยตายอันวัดให้ได้เอาแต่ปะนี่นึกน้องสังคมอ่อยบางครบครบเนื้อต่อเรียงตื่นบาทสมอกุญแจบาทสมอกุญแจลูกศาสตราจารย์ยันเฮียนบาทยังเคนทาสมนัวตาปัจจัยไว้คลาดแดนรอมการสนั้นแต่ปีจำนวนเด็ดได้กูเอาจับอารมณ์เหม็นเต้นนะบาทคือสิ่งใดขมักบาทภายหนึ่งสิ่งใดคลายบาทกูแต่ประการชอบครบครบเนื้อหายเขียวบาทนั้นก็บานจุดเจ็บจราได้ให้ตั้งจัดนักอนุวัตบรรทัดปีบานตัวมาแต่ยบาลออโดยเฉพาะบอกสไลปีสนาโลกศาสตราจารย์แต่งปีทุกไงนี่ยกแต่อนุวัตมันแทนเตี้ยนะมาจมวยชีวบรอดบอยยืนฟังได้แล้วเปย์วิเลียนในเกย์เพียซาประเทศอันบัตเซอร์แวะติบัยในทุกไงนี่ก็เกี่ยขัดจัดดาวตีบรรจับแมนเทนไอสมจุนมวยหนึ่งตีบัตรการโลกศาสตราจารย์โดนเท้ามาดำใบลงเมียนชีบันดำเนี้ยแต่การเตรียมบรรทัดบอยยืนท่าตามเบียนเอาไว้ในปีเซ็ตสำหรับกับสายต้อนในสัปดาห์ที่4ในเวียกราวเนี่ยกระทรวงกรมเจริญดูสัตว์ราชาบ่าสมอคุณลูกประเด็นจีจองมันจำนี้ขยมขณะขยมบาทสมอธิษฐานจำปูกาก็ออกกระแหมวยจำนวนให้สมจูนโปตะดาวโลกลุสไลต่างออกขนมเปรบอลโจชนามทำไมนี่เอาตัวตัวบานเอาศกสวัสดิ์เพียบแต่งเปล่ากายเปล่าจัดให้สมกรมเชิญโลลุสไรบรรดาตามด้านไกปิเพศาอัมพีซาลีบรรดาเทียนปุยเยิ้งชีเยียมลมอัดเทอมไม่งี้สรุลสตามหนังอานวอนนกนองสังกงขมาเยิ้งคลายตุเชียมลอคลายตุเชียอะไรจนถึงออกเนียบานสมอกุญชาบานกระทรวงจุลตีบรรดาแต่การลูกศาสตราจารย์ยันเฮียนชีบรรดาพญาให้หนึ่งชีจำนวนประมาณจงกลายกระทรวงบ้านสมอกุญชานบานจิตติบรรจบได้พยมกันนักชมบ้านกระทาระดับนี้ชีระดับจุชนามทำไมเฮาสลบไปนั่งก็ยังเมียนจมือชื่อดมกัดจราณะโดยฉะนั้นขมิ้นไอจิกาปอดจราณเต้ปนแต่สำคัญสมอยบงปนการทอให้ได้ดังเอาตะปะเนี่ยขมาบ้าหลายบาทโปรทอตั้งปีนี้ไอเนี่ยได้ทั่วยังเมียนปัญหาในสังคมจังเบาบกโก
ประกันจอบเนี่ยมันขมาบาบมันคลายบาบเมียนให้ได้เอาแต่ปะนึกน้องครูนกรุบกร้อนยังปัญหามวยจำนวนปัญหาประชมในการลาในท้องสุ่มไอกัดปะทอยบานบานโดยเช่นนี้สมัยปกรณ์จ่าก็โดยเฉพาะบงโอนไปเฉพาะปฏิบัติสัตว์ตู้เตยต่างอ่ะเนี่ยเมตตาการเตยปะทอคือทอระบบเตยเวะเนี่ยระบบเตยวดานั้นแล้วก็การให้เด็กนั่งเอาแต่ปะอัดบางกรุบกรุบเนื้อต่อเรียงเตยบานជាសេចក្តីសុខសេចក្តីចម្រើនទាំងអស់គ្នានៅក្នុងសង្គមបាទអរគុណច្រើនលោកពូលេនបាទបាទសូមអរគុណលោកសាស្ត្រាចារ្យយ៉ាងហ៊ាននិងលោកសាស្ត្រាចារ្យនួនថោងដែលលោកបានផ្ញើទៅកាន់ប្រិមិត្តទស្សនិកជនរបស់យើងក៏ដូចជាអ្នកស្ដាប់បច្ចុប្បន្នការជួបទាំងអស់ព្រះថេរានន្ទរៈគ្រប់ព្រះអង្គជាទីគោរពសក្ការៈដ៏ខ្ពង់ខ្ពស់ឯកឧត្តមលោកជំទាវលោកលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានទស្សនានិងស្ដាប់ការផ្សាយរបស់បច្ចុប្បន្នការជួបទាំងអស់ជាទីគោរពនិងជាទីមេត្រីនាទីមរតកវប្បធម៌ខ្មែរដែលបានលើកយកកិច្ចពិភាក្សាប្រធានបទសិល្បៈវគ្គទី3ដែលមានការចូលរួមបកស្រាយបញ្យលដោយផ្ទាល់ពីសំណាក់លោកសាស្ត្រាចារ្យនួនថោងនិងលោកសាស្ត្រាចារ្យយ៉ាងហ៊ាននៅគណៈនេះសន្និបាតថាសូមស្លេះតែប៉ុណ្ណេះសិនយើងនឹងបន្តកិច្ចពិភាក្សាផ្សាយផ្ទាល់នៅវគ្គទី4សប្តាហ៍ក្រោយជាបន្តទៀតហើយមុននឹងបញ្ចប់ទៅខ្ញុំបករណាខ្ញុំបាទក៏សូមអនុញ្ញាតរំលឹកអំណរគុណយ៉ាងជ្រាលជ្រៅបាទចំពោះលោកសាស្ត្រាចារ្យនួនថោងនិងលោកសាស្ត្រាចារ្យយ៉ាងហ៊ានបាទដែលលោកទាំងពីរបានចំណាយពេលវេលាដ៏មានតម្លៃផ្ដល់កិត្តិយសចូលរួមជីវិតមិនបកស្រាយនៅក្នុងនាទីនេះហើយក៏សូមជាដកានេះដែរសូមប្រគេនពរដល់ព្រះសង្ឃគ្រប់ព្រះអង្គសូមមានជន្មាយុយឺនយូរដើម្បីគង់នៅជាស្រែបុណ្យនៃប្រជាពលរដ្ឋបរិស័ទតរៀងទៅហើយក៏សូមជូនពរឯកឧត្តមលោកជំទាវលោកលោកស្រីនាងកញ្ញាទាំងអស់ជាពិសេសក្នុងឱកាសបុណ្យចូលឆ្នាំថ្មីប្រពៃណីខ្មែរនេះសូមប្រកបដោយសុខភាពល្អទាំងផ្លូវកាយទាំងផ្លូវចិត្តដើម្បីសម្រេចបាននូវសុភមង្គលតរខ្លួនក្នុងក្រុមគ្រួសារនិងសង្គមជាតិទាំងមូលសម្រាប់គណៈនេះខ្ញុំបករណាខ្ញុំបាទប៉ែនពូលីនរួមទាំងក្រុមការងារនិងលោកសាស្ត្រាចារ្យនួនថោងនិងលោកសាស្ត្រាចារ្យច័ន្ទហ៊ានសូមអនុញ្ញាតថ្វាយបង្គំលានិងសូមគោរពលា